저기 내 간판 봐야지. 계단 상이야, 중이야. 살겠죠. 뭐. 여기 한다, 여기 뭐. 어젯밤에는 쥐 잡는 거 저거 안 해놓으셨죠? 어쩌는 또 찌르고 안 해놨어. 어저녁에 뭐 전화 받고 어르신 열받아서 술 드시느라고 저 쥐가 안 해놨잖아요. 쥐 잡는 거. 저쪽 갔는데 저쪽 안 되는 건데. 저쪽 밤에 저쪽 가서 길었어. 그냥 쓰인하니까. 안 됐잖아. 안 감을 햇볕에다 그렇게 말리는 겁니까? 합된 몰라야죠. 이게 그 둘이 딱 그래 고금 가가지고 이게 문 넣고 이 문이 안 되까지 문 넣으면 이거 똑같은 거지 못하게 이건 딱 채웁니다. 문이 바뀌지 않는데 꽃감이 바뀌지 않으니까 그런 건데 이건 넣어두기 이건 딱 채웁니다. 생각이 저 태국나이들 뭐라고 보니 그때 물에 뜯다 서가지 태산다리 정원난 석입니다. 좋긴 얘기야. 뭐지 요건 상관없고 강남 어쨌간에 사람이 정원에 거든도 같은 상입니다. 어쨌간 가면 요새 공무 사이에 상관 내고 가지고 생각하는 여섯 다시입니다. 그런 사람이 돈이 저겠다 많이 물었어. 뭐냐? 진짜 수다고 그릇 배워도 아낄 거야.
여기는 두께 미리 얹어놓을까 소금은. 소금 미리 뿌려놓는 게 좋죠. 어르신 그때 그러셨잖아요. 그 미리 뿌려놓으면 뭐야 소금이 배인다고.